އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހެވަނަށް މަރުޙަބާ. މިއަދުވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން އަޅުގަނޑުގެ ގާޑްން ތެރޭގަ އަޅުގަނޑު ކުރަމުންދާ ކަންތައްތައް. ހިންގަވާ ދެއްތޯ އަޅުގަނޑާ އެކީގަ. އާދެ، މިއަދު އަޅުގަނޑު ހިތަށް އަރަނީ ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަމޭ އަޅުގަނޑު އަނެއް ގަސްތައް މި ޕްރޮޕަގޭޓް ނުވަތަ އެއްކަލަ އިތުރަށް ގަސް ހެއްދުމުގަ އަޅުގަނޑު ބޭނުންކުރާ ކަމެއް އިނގޭތޯ. މި އަޅުގަނޑު ނޫން އެހެން މީހުން އެކި ގޮތްގޮތަށް ވެސް މިކަންތައް ކޮށްފާނެ. އެކަމު އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން އެއާ ލެޔަރިން ނުވަތަ ވެލި ބަނުމާ ބެހޭ މައުލޫމާތުކޮޅެއް. ހިންގަވާ އަޅުގަނޑާ އެއްކޮށް. މިއަދު އަޅުގަނޑު މި އެއާ ލެޔަރިން ހަދާލާނީ މީނދި ފައިކަސް ބެންޖަމީނާ އިނގޭތޯ. މީތި އެއްކަލަ ތަންކޮޅެއް ހެދެމުން ގޮސް މި ވާގޮތަކީ މާ ބޮޑަށް މި ތަނޑި ދިގުވެގެން ގޮސް މިހިރީ ނުންތޯ. ރުކެއްހެން އައިސް މިތާ މަތީގަ މި ހުންނަނީ ފަތްތައް އައިސް. އެހެން އަޅުގަނޑު ބޭނުންވަނީ ހަމަ މި ގަސް އެއްކަލަ އިތުރު ގަހަކަށް ހަދާލަން. އެހެންވީމަ އަޅުގަނޑު މިތަނުގަ އެއާ ލެޔަރިން ހަދާލާނީ އިނގޭތޯ. ތަންކޮޅެއް އެއްކަލަ މި ކީކޭތޯ ދަންނަވާނީ، ޓްރަންކް މިހެން ވަރުގަދަކޮށް ހުންނަ އެއްޗިހީގަ އެއާ ލެޔަރިން ހަދާލީމަ ތަންކޮޅެއް އަވަސްވާނެ އެއްކަލަ ރޫޓް އައުމުގަ. ދެން ބަލާލަމާ ދެއްތޯ. ފުރަތަމަ އަޅުގަނޑު ވަޅިއަކާ ވަޅި ސާފުކޮށްލާނަން ނެ ކުޑަކޮށް. މިހާރު އިނގޭތޯ މި އެއާ ލެޔަރިން ހަދާލާއިރުގަ ކުޑަކޮށް މިތަނުން އެއްކަލަ މި ކީކޭތޯ ގޮފި އައިސް އިންނަ ހިސާބަކަށް އަޅުގަނޑު ހަދާލާނީ. އެހެންވީމަ ބަލަމާ މި ހިސާބު، މިހާވަރު އާދެ. މިހާކަށް ހާ ހިސާބުން ފުރަތަމަ ވަޅިން ތޮށިގަނޑަށް ތަންކޮޅެއް ފުންކޮށް ވަޅި ޖައްސާލާނީ އިނގޭތޯ. މި ފައިކަސް ބެންޖަމީނާއަކީ ތަންކޮޅެއް ކިރު ހުންނަ ވައްތަރެއްގެ ގަހެއް. ކިރު ނިކުންނާނެ މިތަން ކަފާލަން އުޅެން ފެށީމަ. އަޅުގަނޑު އަންގި ލައްވާލާނަން. މިހާރު ވަޅި ޖައްސާލި ހިސާބުން ވެސް ވަރަށް ބޮޑަށް ކިރު ނިކުމެފަ މީރި. ހަމަ ކުޑަކޮށް ފުންކޮށް ޖައްސާލަނީ އިނގޭތޯ. ދެން މި ދޭތެރޭގަ މި ފުރަތަމަ ޖެއްސި ހިސާބާ މި ދޭތެރޭ ގާތްގަނޑަކަށް 1 އިންޗް ވަރު ހަދާލީމަ ރަނގަޅުވާނެ. ތިރިއަށް އަނެއްކާވެސް ހަމަ އެގޮތަށް ހަމަ މި ޖައްސަނީ ވަޅި އިނގޭތޯ. ޖައްސާލާ އެތަނުން މާކެއް ބާބާ މިހެން ހަދާލާފަ ހަމަ ވަޅި ވަށައިގެން ޖައްސާލާނީ. އަދި މިހާރު ވަށައިގެން ޖެއްސިއްޖެ. ދެން މި ފުރަތަމަ ޖެއްސި ހިސާބުން ފެށިގެން މި ތޮށި ނައްޓާލަނީ އިނގޭތޯ. ތަންކޮޅެއް ފުންކޮށް މާ ބޮޑަށް އެއްކަލަ ފެހިކަން ހުންނަ ހިސާބު ދާވަރަށް ޖައްސާލަނީ. ނައްޓާލާނީ ހަމަ ވަށައިގެން އިނގޭތޯ. ހަމަ މަޑުމަޑުން. އަދި އެބައިން އެއްތަންކޮޅު، އެތަންކޮޅު ވެސް އެއްކޮށް ނައްޓާލާނެ. މިހާރު މީނދި އެއްކަލަ އަޅުގަނޑު މަތިން ވަޅި ޖެއްސި ހިސާބާ މި ދޭތެރޭގަ ގާތްގަނޑަކަށް އިންޗިއެއްވަރު އަޅުގަނޑަށް މި ތޮށި ނައްޓާލެވުނީ. ތޮށި ކަހާލާ، އަސްލު ކަހާލަނީއޭ ބުނެވޭނެ ދެއްތޯ. ކަހާލާ ގޮތަށް މި ނައްޓާލީ އިނގޭތޯ. ދެން މިތަނުގަ އަޅުގަނޑު އެއާ ލެޔަރިން ހަދަން މިއުޅެނީ. މިހާރު މިހިރީ އިނގޭތޯ އަޅުގަނޑު ކުރީގަ ފާހަގަ ޖަހާލި ހިސާބުން ފެށިގެން ތިރިއަށް 1 އިންޗް މިނދި އަޅުގަނޑު މިތަނުން ތޮށި އެއްކޮށް ކަހާލާފަ ރީތިކޮށް ހަމަ އިންޗިއެއްވަރު އެބަހުއްޓެއް ނޫންތޯ. ދެން މިތަނުގަ އިނގޭތޯ އެއާ ލެޔަރިން ހެދުމުގެ ކުރީގަ އަނެއް ރޫޓިން ޕައުޑަރ އުނގުޅާލާނެ އިނގޭތޯ. އަޅުގަނޑު އާއްމުގޮތެއްގަ ހަމަ ރޫޓިން ޕައުޑަރެއް ނުލަން. އެކަމަކުވެސް ހަމަ ވަރަށް ފަސޭހައިން ރޫޓް ލާ. އެކަމު މިފަހަރު އަޅުގަނޑު ރޫޓިން ޕައުޑަރ ކޮޅެއްވެސް އުނގުޅާލާނެ އިނގޭތޯ. މިހިރީ ރޫޓިން ޕައުޑަރ. ކުޑަކޮށް ވަޅިން އަޅުގަނޑު މި ނެގީ ޕައުޑަރ ކޮޅެއް. އަގާލާފަ ހަމަ މިތާގަ ވަށައިގެން ހަމަ މިހެން ހާކާލާނަން އިނގޭތޯ. މިއަތުގަ އެހީގަ އަޅުގަނޑު މި ޖައްސާލީ. މިހާރު މިހިރީ ހަމަ އެއްކޮށް އުނގުޅާލާ ނިމިފަ. ދެން ހިނގާ ވެލި. އަޅުގަނޑު މި ބޭނުން ކުރަނީ ހަމަ އާދައިގެ އެއްކަލަ ގަހެއް ލާފައި އިން އަނެއް މީ ކަރުދާސް ކޮޅެކޭ ބުނާނީ. މީ ދިންތޯ. މީ އަޅުގަނޑު މި ބޭނުން ކުރަނީ މިތަންކޮޅު އަޅުގަނޑު ކަފާލާނީ އިނގޭތޯ. ކަފާލާފަ މާ ދިގު ނޫނަސް އޯކޭ ވާނެ. މީ ދިނުންތަ މި ހިސާބުގަ ލަންޏާ މި ހިސާބުން ބުރިކޮށްލާނެ. ބުރިކޮށްލާފަ އަޅުގަނޑު މި ކުރާ ކަމަކީ ކޭބަލް ޓައިއެއްގެ އެހީގަ މިތަނުގަ ހަމަ ވަށައިގެން މި ރަބަރު ކަރުދާސްކޮޅު އޮޅާލާނެ. ރަބަރު ކަރުދާސްކޮޅު، އަޅުގަނޑު ކަރުދާސްކޮޅެކޭ ވެސް ކީއްޖެ. މި އިނގޭތޯ ވަށައިގެން މި ޓްރަންކްގަ ހިފެހެއްޓޭ ވަރަށް މި އޮޅާލީ މި. ދެން ހަމަ މި ކޭބަލް ޓައި އަޅުގަނޑު މީގެ ވަށައިގެން އަޅުވާލާނަން. އެއީ މީތި ހިފަހައްޓަން އިނގޭތޯ. ބާރުކޮށްލީ. މިހާރު މީނދި ގާތްގަނޑަކަށް މިތަނުގެ ވަށައިގެން ހަރުކުރެވިފަ. ދެން މިތަނަށް އަޅުގަނޑު އަޅާލާނީ އާދައިގެ ބޮނބި ކުނޑި އިނގޭތޯ. މިހިރީ ކުޑަކޮށް އަޅުގަނޑު ފެންކޮޅެއް ޖަހާލާފަ ތެއްކޮށްލާފަ މިހިރީ. ހަމަ އާދައިގެ ބޮނބި ކުނޑި. ފެންކޮޅެއް ޖަހާލާފަ ހަމަ ކުޑަކޮށް ތެއްކޮށްލާފަ. ދެން މި އަޅާލާނީ މިހާރު މިތާގަ މި ހަދާލި ކުޑަކުޑަ ޕޮކެޓެއްހެން މިތަން މި ހަދާލީ އިނގޭތޯ. މިތަނަށް އަޅުގަނޑު މި އަޅާލަނީ މި ބޮނބި ކުނޑި. ދޭ ވަށައިގެން އަޅުގަނޑު މި އެއްކަލަ ތޮށިކޮޅު ނައްޓާލި ހިސާބު ވަށައިގެން ފޮރުވޭ ވަރަށް އަޅާލާނީ. މާ ގިނަ ނޭޅިޔަސް އަސްލު މިތަން އެތަނަށް ބާރުވާވަރަށް ބާރުކޮށްލަން ވާނެ އިނގޭތޯ. އަދިވެސް އަޅާލާނަން އެކަތިކޮޅު. ރަނގަޅު ކަންނޭނގެ މިހާރު. ދެން މަތިން ހަމަ އެއްކަލަ ވައި ނުވަންނަ ވަރަށް ބާރުކޮށްލާފަ. ބާރުވެއްޖެ އިނގޭތޯ. މިހާރު އިންނާނީ އެއްކަލަ ތޮށި ނައްޓާލި ތަންކޮޅު އެއްކޮށް ކަވަރ ވެފައެއް ނޫންތޯ. ދެން މިތަނުގަ ވެސް އަނެއްކާ އަޅުގަނޑު އަޅުވާލާނީ ހަމަ ކޭބަލް ޓައި ހަމަ އަޅުވާލާފަ ބާރުކޮށްލާނީ. މިހާރު މިއިނދީ ނިމިފަ. ދެން މި އެއްކަލަ ކޭބަލް ޓައިގެ ކޮޅުތައް ބުރިކޮށްލަން ޖެހޭނެ ނޫންތޯ. މިހެން މިތަންކޮޅު ބުރިކޮށްލާނަން އިނގޭތޯ. ދެން ހަމަ ތަންކޮޅެއް ބަރުވާނެ ކަންނޭނގެ މި ގަހަށް ދެއްތޯ. ދެން ހަމަ މި ގަސް ބަހައްޓަން ވީ އިނގޭތޯ. ހިޔާ ތަނެއްގަ ވިޔަސް މައްސަލައެއް ނެތް، އަވީގަ ވިޔަސް. އަޅުގަނޑު ފައިކަސް ބެންޖަމީނާއަކީ އަނެއްހެން އަވީގަ ބަހައްޓާ ގަހެއް ނޫން. އެހެންވީމަ މި ގަސް ބަހައްޓާނީ ހިޔަލުގަ. ހިޔަލުގަ ބަހައްޓާލާނީ. ދެން ގާތްގަނޑަކަށް 3 ވީކްސް އިނގޭތޯ، 3 ހަފްތާ ވަރުން ގާތްގަނޑަކަށް ހަމަ ހުންނާނީ ހަމަ މޫ ލާފަ. ދެން އަޅުގަނޑަށް ބައެއް ފަހަރަށް 3 ހަފްތާއަށްވުރެ މާ ގިނައިން ވެސް ބެހެއްޓޭ. އެއީ ކޮންމެ ފަހަރަކު އެއްކަލަ ނައްޓާ ނުލެވޭ. އެހެންވީމަ ގިނަ ދުވަހު ބަހައްޓައިފިއްޔާ ގިނައިން ހުންނާނީ ހަމަ މޫ ފައިބާފަ. އަޅުގަނޑު ދައްކާލާނަން ހަމަ މިގޮތަށް އަޅުގަނޑު އެއާ ލޭޔަރިން ހަދާލާފަ ހުރި ގަހެއް އިނގޭތޯ. މި ކީކޭތޯ؟ އާދެ، ތިހިރީ އަނެއް ޑްރަންކަން ސޭލަރ އަޅުގަނޑުގެ އިނގޭތޯ. އެގަހުގަ ވެސް އަޅުގަނޑު ތިހިރީ ހަމަ އެއާ ލޭޔަރިން ހަދާލާފަ. އޭގަ މިހާރު ގާތްގަނޑަކަށް ހަމަ މޫ ލާފަ ހެން އަޅުގަނޑަށް ހީވަނީ. ދެން އަދި ޗެކް ނުކޮށްލަން. އެކަމަކު އަދި 3 ވީކްސް ގާތްގަނޑަކަށް ހަމަ ވާނީ. މިހިރީ ވެސް ހަމަ އަޅުގަނޑު އެއާ ލޭޔަރިން ހަދާލާފަ އިނގޭތޯ. މިފަހަރު އަޅުގަނޑު މިހިރީ ފުޅިއެއް ބޭނުންކޮށްފަ، އެއްކަލަ ފެން ހުސްކުރާ ފުޅިއެއް ބޭނުންކޮށްލާފަ. މީ ކުދި ޗާންދަނީ، ދިލްބަހާރޭ ވެސް މި ގަހަށް ކިޔާ. މީގެ ވެސް ހަމަ އަޅުގަނޑު ގަހެއް މިހިރީ ޕްރޮޕަގޭޓް ކުރަން ވެގެން ހަމަ އެއާ ލޭޔަރިން ހަދާލާފަ. މިހިރީ ތަފާތުކޮށް އިނގޭތޯ. ފުޅިއެއް ބޭނުންކޮށްލާ. މިހާރު މިއަށްވެސް މިހިރީ ގާތްގަނޑަކަށް ހަމަ މޫ އެބަހުރި އައިއްސަ. މިތަނުން ބަލާލީމަ ފެންނާނެ މިހިރީ ނޫންތޯ. ގާތްގަނޑަކަށް މޫ މިހިރީ ހަމަ ނިކުމެފަ. މީވެސް އިނގޭތޯ މީ ޖަވާހިރުގެ ޕާޕަލް. މީގަވެސް މީނދީ އަޅުގަނޑު މި ދަނޑި ތަންކޮޅެއް ހިކޭ ކަހަލަ ގޮތެއްވީމަ، މީގަވެސް އަޅުގަނޑު މީނދީ އެއާ ލޭޔަރިން ހަދާލާފަ. މިހާރު ހަމަ މޫ އައިއްސަހެން ހުންނާނީ ހީވަނީ، އެކަމަކު މީތި އަދި ބަލައެއް ނުލަން އިނގޭތޯ. މީ ތަންކޮޅެއް އަވަސް އަދި، އެހެންވެގެން މީނދީ ބާން. މީވެސް ފައިކަސް ބެންޖަމީނާގެ ވެރިގޭޓެޑް ވައްތަރެއް. މީގަވެސް މިހިރީ ހަދާފަ. މީގަވެސް ހަމަ ގާތްގަނޑަކަށް ހަމަ މިހާރު ހުންނާނީ ހަމަ ރަނގަޅަށް ރޫޓް އައިއްސަ. އަދި މިފަހަރު މިހިރީ އޮލިއެންޑަރ ނުވަތަ ކަނީރު އިނގޭތޯ. މީ ކަނީރުގެ ޑަބަލް ޕެޓަލް ވައްތަރެއް. މި ގަސް ވެސް ހުރެގެން ދިގުވަމުން ގޮސް މާ ބޮޑަށް ދިގުވެފަ ހުރީމަ އަޅުގަނޑު މިހިރީ ހަމަ މީގެ ކޮންމެ ކުރިއެއްގަ އެއާ ލޭޔަރިން ހަދާލާފަ. މިހާރު މިހިރީ ހަމަ ރޫޓް އައިސް އެއްކޮށް ފުރިފަ. ރަނގަޅަށް ބައްލަވާލައްވާ، މިހިރީ ނޫންތޯ މި ކުރި. އެތަނުން އެއް ކުރި އަޅުގަނޑު ހުޅުވާލާފަ ދައްކާވެސް ލާނަން. މިހިރީ ހަމަ ތިން ކުރީގަ ވެސް ހަމަ ގާތްގަނޑަކަށް ރޫޓް އައިސް ފުރިފަ. މި ކުރި އަޅުގަނޑު ހުޅުވާލާނަން. މަތީގަ އިންނާނީ ހަމަ އެއްކަލަ ކޭބަލް ޓައި. އޭތި ބުރިކޮށްލަން ޖެހޭ. މީގެނެއް ނުވާނެ. ނެއްޓިއްޖެ. މަތީގެ އިން ޓައި ވެސް ނައްޓާލަން ޖެހޭ. މިހާރު ނެއްޓިއްޖެ. މީނދީ އިނގޭތޯ، މީގަ ވެސް މީނދީ ހަމަ އޭގެ ރަބަރު ކަރުދާސްކޮޅެއް އޮޅާލާފަ. ނިކަން ބައްލަވާ. މިހިރީ ހަމަ އެއްކޮށް ގާތްގަނޑަކަށް ރޫޓް އައިސް ފުރިފަ. މިނިތަ ވަށައިގެން. ދެން ހަމަ މި، ޔާ ރައްބީ، މާ ބޮޑަށް ނިއުޅާލެވިއްޖެ. މި ޖެހެނީ ދެން ބުރިކޮށްލަން އިނގޭތޯ. ބުރިކޮށްލާފަ މި ހިސާބުން އަޅުގަނޑު ބުރިކޮށްލާނަން. ދެން އިންދާލަން ޖެހޭ. މިތި ކުޑަކޮށް ރޫޅިއްޖެ. އެހެންވެގެން ބާއްވާލާނަން. ދެން މި ގަސް އިންދާލާނަން އިނގޭތޯ. ވެލިކޮޅަކާ ޕޮޓަކާ މިގެނައީ މި ގަސް އިންދާލަން ހަމަ. ހަމަ ކުރީގެ ގޮތަށް އަޅުގަނޑު އިންދާ އެއްޗިގެ ދާކޮޅެއް ލާފަ ހަމަ ބޮނބިކޮޅެއް އަޅާލާނެ އިނގޭތޯ. އާދައިގެ ބޮނބިކޮޅެއް އަޅާލާނެ. އަޅާލާފަ ފުރަތަމަ ވެލި، ވަކި ވަރަކަށް ވެލި އަޅާލާފަ. އޮސްމޮކޯޓް ކޮޅެއް އަޅާލަން ޖެހޭނެ. ކޮނެކް އޮސްމޮކޯޓް. ވަރަށް ދެރަ، އަޅުގަނޑު އަތުގަ މިވަގުތު އޮސްމޮކޯޓް ހުސްވެފަ ހުރީ. އެހެންވީމަ ދެން ހަމަ ބާންދާލާނެ އިނގޭތޯ. ހަމަ އެ އިން ގޮތަށް ބާންދާލާފަ ވެލި އަޅާލާނެ. ވަށައިގެން ވެލި އަޅާލާ. އިންދާލެވުނީ އިނގޭތޯ. މިހާރު މިހިރީ ހަމަ ރީތި އަލުން އާ ގަހެއް. ދެން ފެން އަޅާލަން ޖެހޭނެ. ހަމަ ގާތްގަނޑަކަށް ބޮޑަށް ފެން އަޅާލާފަ ފުލުން ފައިބާވަރަށް ފެން އަޅާލާނެ. އިނގޭތޯ؟ އާދެ، އުއްމީދު ކުރަން އަޅުގަނޑު މިއަދު މި ގެނެސްދިން ވީޑިއޯއަކީ ތިބޭފުޅުންނަށް ކަމުދިޔަ ހިތްގައިމު ވީޑިއޯއެއްކަމަށް. އަދި ނިންމާލަމުން ބުނެލާނަން އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް